반가. 전원농장입니다. 어우, 시작하자마자 모기가 엄청 달려드네. 오늘은 겨울나기 준비를 하려고 그래요. 아니, 뭐, 겨울도 아직 멀었는데, 뭐, 겨울 준비를 하냐라고 하는데, 여기 산속이라서 10월 중순만 되어도 추워요. 그래가지고, 모기. 그래가지고, 겨울 10월 중순에 나무 떼려면은 미리 갖다 놔가지고, 나무를 좀 말려야 돼요. 그렇게 해서 오늘 나무 좀 쌀려고 그럽니다. 이것은 저희 여 밑에 입구에 차가 올라오잖아요. 그러면 이게 삐글삐글 돌아서 삐삐삐삐 하면서 돌아요. 그래서 집에 있어도 이게 불빛이 돌아가면서 보이거든요. 누가 왔구나. 이게 보이는 감지기예요. 제 아이디어로 만든 거예요. 아주 굿입니다. 한 4만원 정도 들어갔나? 그렇게 해서 만든 감지기예요. 차 올라오면 삐글삐글 돌아가지고 누가 왔는지 알 수 있어요. 모기가 자꾸 물어서 얼른 일 시작해야 되겠네. 커피 한 잔 그래도 마시고 해야죠. 모기가 엄청 달려드네요. 일하러 가겠습니다. 이게 2년 전에 쌓아놓은 나무예요. 이제 날라서 겨울 준비를 해야 되겠죠. 이놈의 개미들이 엄청 먹어가지고. 하여튼 물이 조금이라도 들어가면은 개미가 생기는 것 같아, 개미집이. 이렇게 한가할 때 조금씩 잘라놔야지 나중에 가을에 바쁠 때 편하죠. (10월에는) 생각 없이 일할 때가 많아요. 생각을 하고 뭘 하면은 너무 힘들어 가지고 그냥 생각 없이 그냥 일할 때가 많아요. 그게 더 효과적이더라고. 너무 크다. 제가 도끼질도 20년이에요. 한 방에 잘 나가죠. 이건 이게 잘 나가는 나무가 있어요. 어떤 나무는 때려도 안 나가는 나무들이 있어요. 그건 뭐냐면은 옹이가 있는 애들. 그런 애들은 때려도 안 나가요. 여기가 이제 이 비가림을 한 게 겨울에 여기다 이렇게 나무를 쌓아놓잖아요. 그러면은 위에서 이 처마에서 비가 떨어져 가지고 다 들어오고 또 겨울에 막 바람이 불면은 여기 집 안으로 먼지가 엄청 들어가요. 그래서 비가림을 이렇게 해놓고 이게 커튼식으로 요게 이제 이렇게 내려와서 닫혀요. 그리고 이렇게 그냥 짜투리 앵글로 기역자로 이렇게 니은자로 만들어 가지고 이렇게 쌓아놓으면은 이게 넘어가지도 않고 그냥 대충 놔도 좋아요. 이렇게 니은자로 이렇게 해가지고 이렇게 나무를 쌓으면 돼요. 그냥 이제 지금은 이렇게 쌓아놔서 해놔야지 좀 마르기도 하고
이제 조금 있으면 제가 또 바빠져요. 그러니까 지금 한가할 때 이렇게 일을 해요. 그냥 시간 날 때 다음에 뭐를 해야 될 건가 그렇게 생각을 하는 거죠. 이렇게 해놓으면은 여기 한 판 이렇게 쭉 쌓아놓으면은 대략 한 보름 정도 뗄 것 같더라고요. 그래서 겨울에 난방비가 안 들어가고 아주 따뜻하게 해요. 이게 이제 산에서 여기저기 돌아다니면서 있는 나무들 조금씩 주워 모아가지고 시간 날 때마다 자꾸 이렇게 잘라서 못 익혀 놓아가지고 쓰는 거예요. 예전에 아무 생각 없이 보일러를 뗐는데 300만원 나오더라고요. 이게 시골에서 돈도 못 버는데 300만원씩이나 들여가지고 난방한다는 게 그런 것 같아요. 근데 이거 한 다음부터는 거의 공짜로 하죠. 안 되면은 힘으로라도 여기가 빵꾸 나가지고 물이 들어갔는지 버섯도 생기고 에이 왜 안 서? 들어! 다 젖고 물 안 들어간 데는 개미도 안 생겨 깨끗한데요. 좋아. 자, 잘한다. 아이고. 아이고, 아파라. 아우, 칭찬했더니, 아파라. 에이씨. 잘한다고 했더니 사고를 치네. 아우, 아파라. 아우. 제가 사는 데는 옆에 한 500m? 그렇게 떨어지신 한 집 있고요. 집이 없어요. 이제 저 너머에 마을이 있는데 거기 이제 마을이 있고 그래서 마을 사람이랑 부딪힐 일이 아예 없어요. 그리고 여기 누가 오지도 않고 그러니까 여기 올라오는 사람들은 저를 보러 오지 사람 아니고는 다 도둑놈이에요. 그래서 오면은 뭐하나 하고 제가 이제 쳐다보죠. 아이씨, 아까 안 쪼개진 거. 아유, 제가 힘이 좋아서 하는 거 아니에요. 요령. 제 힘 없어요. 그 요령으로 하는 거예요, 요령. 시골 일은 힘으로 하다가는 힘 묻혀서 못하고 요령이 있어야지 일을 해요. 이것도 일하고 힘드네요. 내 사랑 커피도 좀 한잔 하면서. 아유.
간식도 좀 먹고. 제가 바나나 되게 좋아해요. 한국에서도 먹고 여행하면서 동남아에서도 바나나 겁나게 사 먹어요. 근데 거기서 먹으면은 다 익은 걸 팔기 때문에 진짜 맛있어요. 저희 집은 차 소리도 안 나요. 그냥 조용합니다. 나 혼자 이렇게 주사 써주면서 그러고 놀아요. 이제 반절한 것 같아요. 또 하러 가야죠. 아유, 아유. 이야. 아유. 엄매 안 나가네. 아이씨, 한 번 더. 야, 야, 야. 에이, 한 방에 나가지. 아이고, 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 죽겠네. 이제 마지막. 몇 번 날는지 모르네. 마지막입니다. 마지막. 그래도 또 이렇게 멍한 데다가 겨울 날라고 준비를 하니까 또 흐뭇하니 좋네요. 아이, 개미. 근데 또 이렇게 해놓으면은 또 말라가지고 개미가 어디로 가는지 다 없어지더라고요. 끝! 제가 이제 여기 안에 있는 난로 보여드릴게요. 어떻게 만들었는지 한번 보세요. 이게 제가 직접 제작한 난로예요. 여기 이 양재기는 물을 이만큼 받아놔요. 그러면은 여기가 건조한 걸 막아가지고 가습기 역할을 해요. 제습기. 가습기 역할을 해요. 그러면은 물이 이만큼 있거든요. 그러면 하루 되면 이만큼 줄어요. 그래가지고 얼마나 이 건조하니까 여기에다 물을 넣으면은 끓지도 않는데 은은하게 수증기 증발이 돼요. 그리고 이제 여기 문 손잡이도 제가 응용해서 만들어가지고 여기에다 이제 나무를 넣고 여기 밑에 이제 재치우기 편하게 하기 위해서 이렇게 재바지를 만들어 놨어요. 그래서 요것만 뿔건 들어서 갖다 버리면 돼요. 요번에는 재를 안 버려가지고 재가 수북하네요. 난로 청소도 좀 해야 될 것 같습니다. 그리고 여기 벽돌 왜 쌓았냐면요,
여기 보이면 이 철판이에요. 그러면 여기 왔다 갔다 하다 보면 이 철판에 사람이 대기만 하면은 달라붙어요. 그래서 이렇게 벽돌을 안전을 위해서 이렇게 해놨고요. 그 다음에 또 벽돌이 열받으니까 난로가 꺼지더라도 그 열기가 상당히 가더라고요. 그래서 이거 엄청 크게 만들었어요. 큰 나무도 들어가게끔. 이게 난로 제작 비용 20만원. 철판이랑 뭐 절곡 비용. 그래서 20만원 들어갔고, 이렇게 이제 해서 연통이 이렇게 해서 길게 만들었어요. 여기 베란다도 좀 따뜻하게 하려고. 그 연통값만 해도 20만원. 그래서 40만원 들여서 해놓은 난로입니다. 이렇게 싸놓으니까 흐뭇하고 뿌듯하네요. 이제 조금 있으면 이제 겨울이에요. 뭐 10월 달도 이제 시작인데 한 10월 한 10여일 그때부터는 하루에 한 번씩은 난로를 떼줘야 되겠더라고요. 밤에는 좀 쌀쌀해요. 그래서 이렇게 갖다 놓으면 이 끄급한 것도 좀 마르고 그러면 이제 연기도 안 나고 좋아요. 하여튼 이렇게 전원농장 사는 얘기 들어주셔서 감사합니다. 아유, 오늘은 힘들어가지고 말할 일도 없네요. 다음에는 또 더 좋은 영상 올리겠습니다. 감사합니다. 안녕.